ครับ สวัสดีค่ะ พ่อแม่พี่น้องป้องปายเบิดสู่ผู้สู่คน พ้อกันอีกแล้วค่ะ กับลูกสาวอีสานพากิน มื้อนี้สิพามากินเยี่ยนปูค่ะ พ่อแม่พี่น้อง ปูเฮาน่ะ ตัวน้อยๆ แต่มันกะไข่เด้อพ่อแม่พี่น้องค่ะ ปูเฮากะทำความสะอาดมาเรียบร้อยแล้วค่ะ ล้างน้ำเกลือ แช่โซดาเรียบร้อยแล้วค่ะ น้ำจิ้มเฮากะบ่ได้เฮ็ดให้เบิ่งมื้อนี้ กะสิใส่ตะไคร้ รากผักชี ต้นหอม รากผักชี กระเทียม แล้วกะถั่วตัดค่ะพ่อพี่น้อง ไปปั่นรวมกันค่ะ แล้วกะปรุงรสตามใจชอบเนาะค่ะเนาะ ผักเฮากะมีหลายผักค่ะ ผักอีเลิศ ผักชีลาว ต้นหอมผักชี ยอดกระถินค่ะพ่อแม่พี่น้อง ผักชีฝรั่งพ่อแม่พี่น้องค่ะ หลายผักค่ะ มื้อนี้กะบ่เว้าหลายใหญ่ห่างมา พามากินเยี่ยน เยี่ยนปูแซ่บๆ พ่อแม่พี่น้องค่ะ ดิบกะกราบขออภัยหลายๆ เด้อค่ะเด้อ คนใดที่บ่กินดิบค่ะ อันนี้กะกินเพื่อความบันเทิงเนาะค่ะเนาะ ลูกๆ หลานๆ กะแนะนำให้แบบไปกินสุกเนาะค่ะเนาะ ไปลวกไปต้มก่อนค่ะ อันนี้กินเพื่อความบันเทิงนะคะ ผักแพววนำพ่อแม่พี่น้อง ลืมชื่อมัน หน่วยปาก มีแต่ตัวไข่ๆ พ่อแม่พี่น้องค่ะ น้ำจิ้มก็ โอ้ย เข้ากันคัก ยอดกระถินมีแต่ยอดงามๆ มันตัวน้อยอยู่ค่ะ แต่ว่าเนื้อมันแน่นๆ พ่อแม่พี่น้อง เนื้อมันหวานหวาน ดูดกินแต่เนื้อมัน เนื้อมันขาวจั๊วะเลยค่ะ